พร้อม กับมันน้อยนำ บาทหนึ่ง ให้แล้ว แล้วไปเลย เหมือนกันนั่นแหละ กับที่เฮาสาดน้ำหรือเศษอาหารทิ้งลงไปในห้วยหนองลำคลอง เฮาเข้าใจว่ามันบ่ได้บุญ ที่ไหนได้มันเป็นบุญ เพราะว่าเฮาบ่ได้หวังสิ่งใดตอบแทนพร้อม ปลาซิว ปลาสร้อย หรือสัตว์ในน้ำได้กิน นั่นแหละตัวบุญมันมาเกิด เพราะว่าเฮาบ่ได้หวัง ถ้าหวังแล้ว บุญมันบ่เกิด มันไม่ทำให้เกิดความสงบ บ่เกิดความสงบในใจของเจ้าของเอง เห็นบ่ บัดนี้เฮาทาน 100 200 สาธุเด้อ ขอให้ผู้ข้าพ้นทุกข์พ้นยาก หวิดหนี้หวิดสินนะ ให้ถูกลอตเตอรี่รางวัลที่ 1 หรือแจ็คพอต บางทีก็ขอให้ลูก บุญรักษาเทวดาคุ้มครองลูกผู้ข้าเด้อ ให้อายุยืนเด้อ บ่ให้เป็นโรคภัย